재채기 탑 8 보는 유연서? 아 미치겠다. 횡격막 나오겠네. 뭐야 재채기 존나 예쁘게 하네. 뭐냐? 맞아 치역. 진짜 씨. 치역. 코끼리랑 나온다 이제. 아 저거 재채기 나올 것 같아. 이제 여기는 이제 귀여운 애들. 뭐야 1등 나라고? 이제 횡격막 나오겠지? 감사합니다. 재채기 비트박스. 장난치지 마 진짜. 누가 재치기 하면서 랩하는데. 아니 저게 말이 되냐고. 아니 이게 말이 돼? 감사합니다. 왜 저래? 진짜